코골이 치료하게 되면 여러분의 수명이 늘어나는 이유는 결국 잠을 잘 자게 해주는 거고, 그게 여러분의 자는 동안에 스트레스를 낮추는 거고 피로가 풀리는 거고, 그런 상황이 계속 유지되기 때문에 수명이 늘어나는 겁니다. 안녕하십니까, BS코아 배성호 원장입니다. 오늘은 여러분이 생각하는 코골이 무호흡에 대한 치료가 여러분의 몸에 어떠한 좋은 영향을 미칠 건지에 대한 얘기를 간단하게 해드리고자 합니다. 여러분은 생각할 때 그래요. 저한테 오는 많은 분들이 20대부터 80대까지 아니 뭐 코를 좀 안 골고 싶어. 이유는 보통은 세 가지예요. 첫 번째는 가족, 친구한테 미안한 거예요. 젊을수록 미안한 거고, 두 번째는 본인이 좀 나도 좀 피곤하신 거예요. 그 다음에 자기의 건강에 대한 걱정, 이런 것 때문에 보통 오게 되는데, 우리가 단순하게 옆에 사람한테 피해를 안 주는 것도 굉장히 중요합니다. 왜냐하면 그 사람의 잠의 질을 망치니까 이 사람의 건강을 해치는 거예요. 근데 본인의 건강도 해치죠. 코골이 무호흡의 가장 큰 문제는 뭐냐면 결국에는 나의 잠의 질이 떨어진다, 피로 회복을 못한다의 개념이에요. 그러니까 우리가 여러분들이, 그러니까 잠이라는 게 단계가 한 5단계가 있어요. 깊이 자는 잠을 자서야 돼요. 그러다가 아주 임팩트하게 자서 피로가 확 풀리면 뭐예요? 다음날 개운하겠죠. 근데 이게 안 되면 결국 뭐예요? 내 피로가 계속 쌓인다는 거고, 그게 하루 이틀이 아니잖아요. 우리 매일 자야 되는 거 아니에요? 그러니까 그게 안 좋은데, 특히나 코골이보다는 위험한 건 무호흡이죠. 무호흡은 뭐예요? 아예 목 졸려버리는 거, 꽉 졸리는 거. 자, 그럼 여러분, 목이 졸리면 어떤 일이 발생하는지 아세요? 목이 졸려요. 산소 공급이 안 돼요. 머리 쪽으로 공기가 안 가죠. 몸에 다 공기가 안 가요. 그럼 뭘 해야 돼요? 순간 심폐소생술이 들어가야 돼요. 심폐소생술. 그러니까 물에 빠진 사람 권유랑 똑같은 거예요. 심폐소생이 들어간다는 거는 뭘 해야 돼요? 두 가지를 해야죠. 공기를 마우스 투 마우스 불어넣어야 돼요. 근데 목이 졸려서 안 들어가요. 그럼 뭐예요? 나머지 방법은 심장 마사지, 심폐소생, 심장을 막 누르는 것밖에 없어요. 그래서 무호흡이 있는 분들은요, 저희가 수면 검사하면 뭘 측정해요? 코골이 무호흡은 당연히 측정하는 거고, 산소 공급량, 그 다음에 뭐야? 심장 박동수를 보는데 심장이 엄청 빨리 뜁니다. 어떤 분은 1.5배, 2배, 3배. 그런 게 뭐예요? 하루에 수십 번, 수백 번. 결국 얘가 망가져요. 얘가 편하지가 않고, 그런 분들이 고혈압, 부정맥, 정말 심하면 심장 마비로 갈 수 있고요. 내가 산소 공급이 안 되니까 뭐예요? 자꾸 머리 쪽이 개운하지 않고 두통 생기고 자주자주 피곤하고, 그런 분들은 뇌 쪽의 문제라든가 혹은 치매 문제가 발생할 수 있게 될 수밖에 없는 거고요. 우리 몸이 다 스트레스야. 자꾸 누가 밤새 괴롭혀. 그러니까 만성 피로뿐만 아니라 여기저기서 탈이 나는데, 뭐 성인병, 뭐 남자분들 발기부전, 뭐 여러 가지 암에 대한 것도 발생할 수가 있겠죠. 그래서 코골이 무호흡의 치료는 단순히 그냥 잘 잔다, 조용하다의 개념은 아주 1차적인 거고요. 궁극적인 목표는 뭐예요? 수면 연장의 꿈이에요. 여러분이 병원에 와서 치료를 받잖아요. 그럼 의사는 뭐 해주는 사람? 여러분의 수명을 안 깎아먹게 하는 사람. 그냥 유지되게 하는 사람. 그게 의사의 역할이고, 어디 가서 치료를 받아도 수명을 늘려줄 수 있는 의사는 없습니다. 여러분, 수명 늘리는 거 제가 누차 강조하지만 본인이 운동 열심히 하시고 음식 조심하시는 거, 이게 수명을 늘리는 거지 의사가 도와줄 수 있는 건 없습니다. 단 하나, 여러분의 저희 병원에서의 코골이 무호흡의 치료는 여러분의 수명을 늘릴 수 있습니다. 무슨 근거로 늘리는 거예요? 말했지만 잠을 잘 자게 해주면, 여러분 숨을 잘 쉬면 편안한 잠을 자게 된다면 결국 뭐예요? 우리 몸에 자는 동안에 스트레스가 쌓이지 않고 잘 풀릴 거예요. 여러분, 스트레스는 만병의 근원이죠. 그리고 뭐예요? 심장 쪽 안정, 뇌 쪽 안정, 이런 거에 건강이 좋아질 거고, 그로 인해서 우리가 피로가 풀릴 거고 스트레스가 풀릴 거고, 그런 몸은 당연히 우리가 더 건강하게 오래 살 수 있다는 거죠. 그래서 코골이 무호흡의 치료가 잘 되면 저는 그렇게 얘기해요. 한 10년, 15년을 젊고 건강하게 살 수 있을 거다. 그래서 여러분이 꼭 기억하셔야 됩니다. 코골이 무호흡 치료를 최대한 열심히 잘 노력해서 하셔야 됩니다.